今次咁近距離玩啲嘢好唔好？我哋嗱，一陣全部耶耶，你哋嗌出嚟好唔好？試下，真係得呢一次啊！係咪？我這角色原來不優雅，以抱擁精心的策劃，小小口的親手將你綁架。你這顆心完全不驚訝，明明應該要上訴親口指證，你卻盲目道歉一聲。我這個玩家，哲學家，要怎麼去分真假？寧願離開，良心響不清醒。準備咯喎！就像填寫不出琴聲，提醒我是個垃圾吧，作傷者就隨便填寫。